紲落來紹介一個客死電玩收藏家。佢使300萬在臺東關山打造電玩遊戲收藏室，裡肚攏係佢會30年來个珍貴遊戲收藏。各式各樣个遊戲機，對中小型、家用主機、周邊產品，麼个都有，甚至連當多無過生產个大型機台攏有。這位根本就係遊戲迷心心念念想愛去个所在。來看記者宋景娥、蔡子聰个報導。大概幼稚園吧，我們玩的那個紅白機啊。那這個電視比較特別，是我們接原始的端子啊，這電視也沒有改，紅白機也沒有改，就最原始的端子。那這個電視就是最早期那個昭和時代，你看那時候都有玻璃嘛，看起來蠻可愛的。那我這遙控器是可以這樣抽出來的。紅白遊戲機連上電視，馬里兄弟跳來跳去，係蓋多四五十歲个人腦屎肚項還記得，還細个下會蓋快樂个時光。雖然已經係幾下十年前个遊戲，到今還有蓋多个人好搞，做得講係電動遊戲當中蓋長命个經典遊戲。以前這個遊戲的智慧啊，蠻厲害的，就是老少咸宜啊，做到極致的這樣。無論係悠哉哥出來个樂事款，也係最新个電子遊戲機，在電玩收藏家蘇漢斌个工作室肚，項項都有。蘇漢斌同佢從細到大个電玩收藏品就開展示出來，毋單淨做得看、做得摸，最重要个係還搞得。蘇漢斌講，放啊放仔久仔乜會壞忒，毋當拿出來同別人分享，共下歸到搞電動遊戲，歡喜享樂當中。收在防潮箱收好好的，結果沒玩也壞嘛。啊，既然想說我這樣放著沒玩也壞，啊，倒不如拿出來玩嘛。我覺得那個收藏最終還是要分享，因為你不分享出來之後，我想說，如果你收了三四十年，你最後你給誰，沒有人知道這要幹嘛的。那倒不如現在開始能夠分享就分享這樣。這兜遊戲歸下回來講，雖然同這滿个線上遊戲來比，無恁靚，無恁打眼，毋過經典難搞个關卡，好搞个人搞起來還係感覺蓋得真。以前的遊戲的那個味道，我覺得比較適合我。還有，因為以前很單純，它遊戲性本身就比較強調，因為它很單純，它沒有什麼特效，需要導演，需要劇情，需要太沉重的劇情跟動畫去輔助，不用。以前就是單純遊戲的好不好玩嘛。蘇漢斌決定使300萬元來打造電玩遊戲收藏室，空間規劃、收藏品愛仰仔放，對佢腦屎肚項个想像定定仔完成。係講仰仔會開始收藏這兜東西呢？蘇漢斌從頭講起勢。那些正版的遊戲片很漂亮啊，包裝精美啊，啊，裡面的這個說明書很漂亮啊，我才開始收藏。那時候收藏最多的時候是大學，所以你看到天花板有一些海報，都是大學那時候買賣我留存下來的。是我在做生意，我小孩子小的時候，差不多國小的時候，那我為了拐他在家裡，所以我就買了電玩給他在家裡玩。因為那時候的年紀是，如果去打電動，人家說是個，就是壞小孩啦。所以吼，我就想說，那我就買到家裡放著，哦，然後他的同學會來找他，買著買著，然後他就等於在收藏，哦，漸漸收藏又到他賺錢，他還是一直買，一直買。會恁中意，還過係因為蘇漢斌蓋欣賞遊戲公司个經營策略，毋驚失敗，甚至對這當中學到成功經驗。因為我從以前玩到現在嘛，所以我連他的失敗的東西我都有收集。我就知道說這間公司很厲害，是他既然以前因為這個賠很多錢，賠慘，可是在多年後，他居然還是把這個東西重新把它檢討一遍，再用這個技術再推出一遍，居然又成功了，這才是我覺得比較驚人的部分啊。 毋過，古董个東西久了就會轉黃，還會必忒。愛仰仔維護，愛仰仔整，就係收藏家个功課。蘇漢斌自家摸出來一套好辦法。 電池要更換啊，還有一些按鍵按鈕的按壞的機率比較多啊。那至於外觀的清潔跟那個保養，已經學會了很厲害的招式，這樣就是環化也可以把它還原。基本上只有主機內部的一些電子零件燒毀什麼那一類的要送修，其他關於外觀按鍵類的，我自己還是會把它拆開來清潔一下啦，這樣是還可以修回來這樣。 為著愛分這兜老式个遊戲做得在價格都好過又好个舊電視項來搞，蘇漢斌在尋舊電視項，乜花了蓋多心力，就連會必開个電視腔，佢就蓋有耐心，重新同佢整好鬥起來。 其實它來的時候的裂不是一般的裂，是碎片式，很像那個碎雞蛋這樣，化學的黏著劑開始拼，像那個立體拼圖這樣。你給它拼起來之後，你還要強化它，要用那個金屬，那個迴紋針把它加熱釘起來，之後再用AB膠強化，最後它才會定型。可是定型之後，它表面還要處理，還要磨、研磨、打磨、補土、打磨，最後光滑之後你要噴漆。 蘇漢斌除了去整乜動手改造，像係佢阿太佢下位个古董彩色電視機，佢就拿來改過，還研究相關个線材愛仰仔接。這兜舊个東西就像翻生樣仔，又用得了。 以前這一台大概買2萬塊吧，可是那時候的房價大概3萬塊。那原本這個框體已經很老舊了，之後我們把它翻新之後打磨、上漆、上蠟，之後這個映像管我已經把它換成液晶了哦。都裡面有一個喇叭，所以我們把它還原。 這兜看到人目珠花花个電動遊戲收藏品，無想到乜同自家開个民宿帶來个人客。 很多人會把這邊當作是一個算是朝聖地之類的吧，想要至少一定要來看過一次，什麼考前3名、前10名，再帶小孩來，這種案例也很多啊。有些真的很特別，他真的是住很久，住10天的也有，就玩10天，他也沒有去哪裡，你知道嗎？ 我兒子也都是這耗了很多心思啊，然後每一台都要整理，要看過哦。我也覺得有時候很心疼，付出很多，然後也要花很多的時間來保養。可是客人回來，來一趟以後哦，幾乎就是我們的回頭客。細細空間放到豐滿各年代个電動遊戲，甚至營造出往擺在雜貨店、自家个樓棚項打電動恁歡喜个氣氛。蘇漢斌希望同共樣好這味个人共下來享受臺灣這難有个電動遊戲文化同恁靚个時代記憶。